السلام عليكم ورحمة الله وبركاته. الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. صدق الله العظيم. اللهم صل على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আমরা বড় খুশনসিবি, বড় ভাগ্যবান। রব্বুল আলামিন তাবারাকা ওয়া তাআলায় শাবান মাসো আমরারে হায়াতে বাঁচাইয়া রাখছইন। সামনে আমরার রমাদান মাস, আল্লাহর মাস, রহমতি এবং বরকতি মাস, নাজাতর মাস, মাগফিরতর মাস। ই মাস পাইয়া আমরা জাহান্নাম থাকি মুক্তি পাইতাম, জন্নত হাসিল করার জন্যে বেশ বেশ নেক আমলিয়াত অকল আমরা করতাম ইনশাআল্লাহ। দোস্ত অকল, বুজুর্গ অকল, আমি আপনাইনতর সামনে পবিত্র কালামুল্লাহ শরীফ থাকি ছোট মোটো একটা আয়াতে করিমা তিলাওয়াত করছি। ই আয়াত পাকের মধ্যে রব্বুল আলামিনে ফরমাইন, যদি আমরা আল্লাহ রব্বুল আলামিনরে ভয় করি, আল্লাহরে যদি আমরা ডরাই, আল্লায় আমরারে দুইটা পুরস্কার দান করবা। এক নম্বর পুরস্কার অইলো, আমরা যদি কোনো মুসিবতো পড়ি, আল্লায় মুসিবতর মধ্যে থাকি আমরারে বাঁচাইবার লাগি রাস্তা করি দিবা। দুই নম্বর পুরস্কার অইলো, ويرزقه من حيث لا يحتسب, অলা জাগাত থাকি আমরারে রিজিক দান করবা। দোস্ত অকল, বুজুর্গ অকল, আমরার প্রায় সময় দেখা যায় খুব অভাব অনটনে দেখা দেয়। প্রায় সময় দেখা যায় আমরা রুজি রোজগারর তালাশ করি, কিন্তু কোনো লাইন পাওয়া যায় না। দোস্ত অকল, বুজুর্গ অকল, কোনো বেমার অইলে যেলা ঔষধ খাইলে বেমাররে আল্লায় শিফা দেইন, তেমনিভাবে আমরার যদি দেখা যায় রুজি রোজগার বন্ধ অইগেছে, রুজির কোনো লাইন পাওয়া যার না, মনো করতাম ইকটাও একটা রুহানি বেমারে পাইছে, তারও ইলাজ আছে। ইলা যদি অভাব অনটনে দেখা দেয়, রুজি রোজগারর কোনো লাইন অর না, বন্ধ অইগেছে, আমরা সঙ্গে সঙ্গে পাঁচ ওয়াক্ত নামাজর পাবন্দ অইতাম। এবং একটা বরকতময় আমল আছে, এই আমলটা করইন যদি, যদি এই আমলটা কেউ রীতিমতো করে, ধারাবাহিকভাবে করে, একিনর সহিত খালিস নিয়তে, এই আমলর বরকতে ইনশাআল্লাহ অভাব দূর অইবো, অনটন দূর অইবো। ইনশাআল্লাহ রুজি রোজগারর রাস্তা রব্বুল আলামিন তাবারাকা ওয়া তাআলায় খুলিয়া দিবা। দোস্ত অকল, বুজুর্গ, আপনাইনতর সামনে এই আমলরে আমি পেশ করিয়ার। ফজরর নামাজ পড়িয়া মুসল্লাত বইয়া আস্তাগফিরুল্লাহ রাব্বি, আস্তাগফিরুল্লাহ রাব্বি, আস্তাগফিরুল্লাহ রাব্বি, আস্তাগফিরুল্লাহ রাব্বি, 100 বার করি আমল করবা ইনশাআল্লাহ। আপনার ফরিয়ালর পরিবার, ছেলে মেয়ে সারারে বারবার বারবার অউ তসবি পড়িবার লাগি কইয়া দিবা। যদি ধারাবাহিকভাবে আস্তাগফিরুল্লাহ রাব্বির উপরে আমল করইন, ইনশাআল্লাহ, ইনশাআল্লাহ, কম দিনর ভিতরে আপনার অভাব অনটনরে আল্লাহ রব্বুল ইজ্জতে দূর করি দিবা, আপনার রুজি রোজগার রাস্তা খুলবো, আর আপনে বরকতময় অইতে পারবা। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরার সারারে আস্তাগফিরুল্লাহ রাব্বির উপরে বেশ বেশ আমল করার তৌফিক দান করুক। আল্লাহুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.